शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्यतम् विघ्नं निघ्नन्ति सततं విశ్వక్సేనం తమాశ్రయే. శ్రీ గురుభ్యో నమః. ఈరోజు 31వ శ్లోకం నుండి 35వ శ్లోకం వరకు చెప్పుకుందాం. 31వ శ్లోకం. అమృతాం సూద్భవో భానుః శశబిందు సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. అమృతాం సూద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. అమృతాం సూద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. అమృతాం సూద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. అమృతాం సూద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. అమృతాం సూద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః. 32వ శ్లోకం. భూతభవ్య భవన్నాద పవన పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదః ప్రభుః. భూతభవ్య భవన్నాద పవన పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదః ప్రభుః. భూతభవ్య భవన్నాదః పవనః పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదః ప్రభుః. భూతభవ్య భవన్నాదః పవనః పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదః ప్రభుః. భూతభవ్యభవన్నాథः పవనः पावनो नलः। भूतभव्यभवन्नादः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। भूतभव्यभवन्नादः पवनः पावनो नलः। भूतभव्यभवन्नादः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। 33వ శ్లోకం. युगादि युगादि कृद्युगावर्तो कृद्युगावर्तो नैकमायो नैकमायो महासेनः महासेनः अदृश्यो अदृश्यो व्यक्तरूपश्च व्यक्तरूपश्च सहस्रजित् सहस्रजित् अनन्तजित् अनन्तजित्। युगादि युगादि कृद्युगावर्तो कृद्युगावर्तो नैकमायो नैकमायो महासेनः महासेनः अदृश्यो अदृश्यो व्यक्तरूपश्च व्यक्तरूपश्च सहस्रजित् सहस्रजित् अनन्तजित् अनन्तजित्। युगादिकृद्युगावर्तो युगादिकृद्युगावर्तो नैकमायो महासेनः नैकमायो महासेनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् सहस्रजिदनन्तजित्। युगादिकृद्युगावर्तो युगादिकृद्युगावर्तो नैकमायो महासेनः नैकमायो महासेनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् सहस्रजिदनन्तजित्। युगादिकृद्युगावर्तो नैकमायो महासेनः युगादिकृद्युगावर्तो नैकमायो महासेनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। युगादिकृद्युगावर्तो नैकमायो महासेनः युगादिकृद्युगावर्तो नैकमायो महासेनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। 34వ శ్లోకం. ఇష్టో ఇష్టో విశిష్ట విశిష్ట శిష్టేష్ట శిష్టేష్ట శిఖండి శిఖండి నహుషో వృషః నహుషో వృషః క్రోధః క్రోధః క్రోధకృత్కర్త క్రోధకృత్కర్త విశ్వబాహుర్ విశ్వబాహుర్ మహీధరః మహీధరః। ఇష్టో ఇష్టో విశిష్ట విశిష్ట శిష్టేష్ట శిష్టేష్ట శిఖండి శిఖండి నహుషో నహుషో వృషః వృషః క్రోధః క్రోధః క్రోధకృత్కర్త క్రోధకృత్కర్త విశ్వబాహుర్ విశ్వబాహుర్ మహీధరః మహీధరః। ఇష్టో విశిష్ట శిష్టేష్ట ఇష్టో విశిష్ట శిష్టేష్ట శిఖండీ నహుషో వృషః శిఖండీ నహుషో వృషః శిఖండీ నహుషో వృషః శిఖండీ నహుషో వృషః। క్రోధః క్రోధః క్రోధకృత్కర్త క్రోధకృత్కర్త విశ్వబాహుర్మహీధరः విశ్వబాహుర్మహీధరः। ఇష్టో విశిష్ట శిష్టేష్ట ఇష్టో విశిష్ట శిష్టేష్ట శిఖండీ నహుషో వృషः శిఖండీ నహుషో వృషः। క్రోధः క్రోధకృత్కర్త क्रोधः क्रोधकृत्कर्ता। विश्वबाहुर्महीधरः। विश्वबाहुर्महीधरः। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। 35వ శ్లోకం. అచ్యుతః అచ్యుతః ప్రతితః ప్రతితః ప్రాణః ప్రాణः ప్రాణదో ప్రాణదో వాసవానుజః వాసవానుజః। అపాం అపాం నిధిర్ నిధిర్ అధిష్టానం अधिष्ठानम् అప్రమత్తః अप्रमत्तः ప్రతిష్ఠితः प्रतिष्ठितः। అచ్యుతః अच्युतः ప్రతితः प्रतितः ప్రాణः प्राणः ప్రాణదో प्राणदो వాసవానుజः वासवानुजः। అపాం अपाम् నిధిర్ निधिर् అధిష్టానం अधिष्ठानम् అప్రమత్తః अप्रमत्तः ప్రతిష్ఠితः प्रतिष्ठितः। అచ్యుతః ప్రతితః ప్రాణः अच्युतः प्रतितः प्राणः ప్రాణదో వాసవానుజः प्राणदो वासवानुजः। అపాం నిధిరధిష్టానం अपाम् निधिरधिष्ठानम् అప్రమత్తః ప్రతిష్ఠితः अप्रमत्तः प्रतिष्ठितः। అచ్యుతః ప్రతితః ప్రాణः अच्युतः प्रतितः प्राणः ప్రాణదో వాసవానుజः प्राणदो वासवानुजः। అపాం నిధిరధిష్టానం अपाम् निधिरधिष्ठानम् అప్రమత్తః ప్రతిష్ఠితः अप्रमत्तः प्रतिष्ठितः। అచ్యుతః ప్రతితః ప్రాణः ప్రాణదో వాసవానుజः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः। అపాం నిధిరధిష్టానమప్రమత్తః ప్రతిష్ఠితः अपाम् निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। అచ్యుతః ప్రతితः ప్రాణः ప్రాణదో వాసవానుజः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः। అపాం నిధిరధిష్టానమప్రమత్తః ప్రతిష్ఠితः अपाम् నిధిరధిష్టానమప్రమత్తః ప్రతిష్ఠితः। అన్ని శ్లోకాలు ఒకసారి. అమృతాంశూద్భవో భానుః శశబిందుః సురేశ్వరः ఔషధం జగతः సేతుः సత్యధర్మపరాక్రమः భూతభవ్యభవన్నాదः పవనः పావనో నలः కామः కామకృత్కాन्तः కామः కామప్రదः ప్రభుః యుగాదికృద్యుగావర్తో నైకమాయో మహాశనः అదృశ్యో వ్యక్తరూపశ్చ సహస్రజిదనంతజిత్ ఇష్టో విశిష్టశిష్టేష్టः శిఖండీ నహుషో వృషः క్రోధः క్రోధకృత్కర్తా విశ్వబాహుర్మహీధరः అచ్యుతః ప్రదితః ప్రాణः ప్రాణదో వాసవానుజः అపాం నిధిరధిష్టానమప్రమత్తః ప్రతిష్ఠితః. ఈరోజు 31వ శ్లోకం నుండి 35వ శ్లోకం వరకు నేర్చుకోవడం జరిగింది. రేపు 36వ శ్లోకం నుండి 40వ శ్లోకం వరకు నేర్చుకుందాం. వాసుదేవ.